কিছু মহিলা অকলর আল্লায় দিয়া দিছইন পিরিয়ড চলে, তান তান রোজা রাখা হারাম। এই সময় কিছু মহিলা অকলে রোজা লাখান থাকি যাইন, খাইন না কুন্তা। ই খাইন না কুন্তা কইলে তো তাইন বুঝা গেল রোজা, ইলা তো রোজা রাখা অয় না, হারাম অয়। বরং তাইন তাইন খাইতা, লুকাইয়া খাইতা, সামনে নায়, কিছু লুকাইয়া খাইতা, লুকাইয়া খাইতে কেউ দেখের দেখিলাও। কিন্তু ই সময় তাইন তাইন রোজা রাখতে পারতা না। কিছু মহিলা অকলে রোজা রাখিলাইন, খাউক্কা সেহরি খাউক্কা বালা কথা, মাদানে খাইলা না, সকালে খাইলা না, ইফতার খাইলউক্কা বালা কথা, তাইন তাইন আর বিকালে খাইলা না, ইগু তো বালা জিনিস, কিন্তু তাইন তাইন খাইতা, রোজা অবস্থার মধ্যে রইতা না। এই সময় তাইন তাইন তসবিহ, তাহলিল, লা ইলাহা ইল্লাল্লাহ, ইস্তেগফার, দুরূদ শরীফ, যা কিছু আছে খুব বেশ করি আমল করউক্কা। রমজান বৎসরে একবার আল্লায় দেইন, আমরার আখেরাতর পুঞ্জি জমাইবা লাগি, আর রুহরে মারবা লাগি। রুহর মধ্যে আমরার যেটা বেমার আছে, রমজানর রোজা রাখার কারণে, আমলর কারণে রুহর বেমার ওটা হরি যায়। আর বডি তো পচি যায়, মারা যাওয়ার পরে শেষ অই যায়, রুহ তো মরে না, পচে না। অউ রুহর বেমার ওটা আল্লাহ পাকে রমজানর রোজা দিয়া, আমল দিয়া শেষ করে। বা ই অবস্থার মধ্যে বহুতে জানইন যে আমরা তিলাওয়াত হারাম, রোজা হারাম, নমাজ হারাম। না, না, তসবিহ তাহলিল কুনুদিন হারাম নায়, মকরুও নায়। এর লাগি বেটিন্তে তসবিহ তাহলিল আতো লইয়া তসবিহ পড়উক্কা, এমনে পড়উক্কা, এই মতো আমল অকল বেটিন্তে করউক্কা, বেটিন কিতা লাগি মহরুম রইতা?